환절기만 되면 기침과 가래로 고생하시나요? 면역력이 떨어져서 감기가 달고 사시나요? 그런데 가을에 이것 하나 먹고 나서 완전히 달라졌다는 분들이 많습니다. 바로 더덕순입니다. 호흡기 건강은 물론 피로 회복까지 더덕순의 놀라운 효과를 알려드리겠습니다. 이 영상을 끝까지 보시면 첫째, 더덕순이 일반 더덕보다 뛰어난 이유를 과학적 근거로 확인하실 수 있고요. 둘째, 더덕순을 가장 효과적으로 섭취하는 방법을 배우실 수 있습니다. 셋째, 여러분의 체질에 맞는 더덕순 활용법을 찾으실 수 있습니다. 더덕순이라는 말 자체가 생소하신 분들이 많으실 겁니다. 더덕은 알아도 더덕순은 처음 들어보셨다는 분들이 대부분이죠. 더덕순은 봄철과 가을철의 더덕줄기에서 돋아나는 어린 잎과 새순을 말합니다. 보통 5월에서 6월경에 채취하는 봄 더덕순과 9월에서 10월경에 채취하는 가을 더덕순이 있는데요. 특히 가을 더덕순은 여름 내내 햇살을 받고 자라서 영양분이 더욱 풍부합니다. 우리 조상들은 이미 오래전부터 더덕순을 귀한 나물로 여겨왔습니다. 동의보감에는 더덕을 오삼 중 하나로 기록하면서 더덕의 잎과 줄기 역시 약효가 있다고 적혀 있습니다. 본초 강목에서는 더덕으로 위를 보하고 폐기를 보한다고 하였는데요. 여기서 더덕의 모든 부위를 활용했다는 기록을 찾아볼 수 있습니다. 조선시대에는 정조대왕의 탕약에 인삼 대신 더덕을 사용했다는 조선 왕조실록의 기록도 있습니다. 이처럼 더덕은 예로부터 산삼에 버금가는 효능을 지닌 것으로 인정받아왔고요. 더덕순 역시 그 효능을 인정받아왔습니다. 한의학에서 더덕은 모래밭에서 나는 인삼이라 하여 사삼이라고 부릅니다. 인삼, 현삼, 단삼, 고삼과 함께 오삼의 하나로 꼽히는 귀한 약재인데요. 더덕순은 이러한 더덕의 생명력이 가장 왕성할 때 나오는 부분입니다. 식물이 새순을 내밀 때는 그 식물이 가진 가장 강력한 영양소를 집중시킵니다. 마치 아기에게 가장 좋은 영양을 주듯이 말이죠. 그래서 많은 전통의학에서 식물의 순이나 새순을 특별히 약재로 사용해 왔습니다. 일본에서도 더덕을 산채의 왕으로 여기며 봄과 가을에 더덕순을 채취해 나물로 즐겨 먹습니다. 특히 일본의 장수 마을로 유명한 오키나와 지역에서는 더덕순을 삶아서 초무침으로 만들어 먹는 것이 전통입니다. 중국에서는 사삼차라 하여 더덕의 잎과 줄기를 말려서 차로 우려 마시는 문화가 있습니다. 세계적으로 식물의 새순이 주목받고 있는 건강 트렌드와도 맞닿아 있습니다. 최근 슈퍼푸드로 주목받는 브로콜리 새순, 밀 새순 등도 같은 맥락이죠. 더덕순 역시 이러한 세계적 트렌드에 부합하는 우리의 전통 건강식품입니다. 그렇다면 더덕순이 정말 더덕 뿌리보다 뛰어난지 궁금하실 텐데요. 농촌진흥청과 강원도농업기술원이 함께 진행한 연구 결과를 보면 그 답이 명확히 나옵니다. 연구진이 2년근 더덕순의 길이에 따른 효능과 기능 성분 변화를 분석했습니다. 그 결과 항산화 효과를 나타내는 대표적인 성분인 총 폴리페놀은 순의 길이가 15cm에서 20cm일 때 719mg으로 가장 높았습니다. 총 플라보노이드는 10cm에서 15cm일 때 398mg으로 가장 높게 나타났고요. 잠깐만요. 여기서 중요한 건 이 수치가 얼마나 대단한지인데요. 항산화 효과를 측정하는 지표인 DPPH와 ABTS 라디칼, 소거능도 순의 크기가 작을수록 높은 것으로 확인되었습니다. 더 놀라운 건 더덕순에 함유된 베타카로틴 함량입니다. 5924 마이크로그램으로 당근에 5516, 고구마 잎에 5698, 고춘 잎에 6694, 시금치에 7051과 비슷한 수준입니다. 더덕순에는 항산화 효과가 있는 비타민C가 34mg 함유되어 있습니다. 이는 대표적인 봄나물인 냉이의 24, 두릅의 23, 봄동의 23, 유채잎의 44와 비슷한 수준입니다. 여기서 정말 중요한 것은 이 모든 성분이 더덕 뿌리보다 순에 훨씬 더 많이 들어있다는 사실입니다. 이런 과학적 근거 때문에 농촌진흥청은 더덕 재배 농가의 새로운 소득원을 창출하기 위해 더덕순의 기능성 소재 개발,
실용화 연구를 지속적으로 추진하고 있습니다. 실제로 강원도 횡성의 한 더덕 농가에서는 봄과 가을에 더덕순을 채취해 판매하기 시작했는데요. 60대 중반의 김모 씨는 더덕순을 채취해 판매한 지 3년째입니다. 처음에는 더덕뿌리만 팔았는데 더덕순도 함께 판매하면서 소득이 약 40% 증가했다고 합니다. 김 씨는 더덕순을 생으로 판매하기도 하고 데쳐서 말린 나물로도 판매한다고 하는데요. 특히 말린 더덕순 나물은 1년 내내 불려서 먹을 수 있어 인기가 높다고 합니다. 더덕순의 두 번째 핵심 효능은 호흡기 건강입니다. 더덕과 마찬가지로 더덕순에도 사포닌이 풍부하게 들어있는데요. 사포닌은 기관지 점액 분비를 향상시켜 폐와 기관지를 촉촉하게 해줍니다. 농촌진흥청은 구리와 납, 카드뮴 같은 중금속과 폐렴을 일으키는 황사와 미세먼지 극복에 도움을 줄 수 있는 약초로 도라지, 감초, 생강과 함께 더덕을 꼽았습니다. 가을철에는 일교차가 커지면서 감기와 기침이 늘어나는데요. 이때 더덕순을 섭취하면 호흡기 점막을 보호하고 가래를 없애주며 열을 내리고 독을 풀어주는 효능이 있습니다. 기침, 가래, 발열 등을 동반한 호흡기계 질환을 예방하거나 완화하는 데 도움이 됩니다. 특히 만성 피로와 무기력을 동반한 호흡기 질환에 좋은 효과를 보입니다. 서울 강남의 한 한의원에 내원한 50대 후반의 박모 씨는 만성 기침으로 고생하고 있었습니다. 각종 검사를 해도 특별한 이상이 없었지만 기침이 석 달 넘게 지속되었죠. 한의사는 박 씨에게 더덕순차를 권했고 박 씨는 매일 아침 더덕순을 우려 마셨습니다. 2주일 정도 지나자 기침이 눈에 띄게 줄어들었고 한 달 후에는 거의 완치되었다고 합니다. 더덕순의 세 번째 핵심 효능은 혈관 건강입니다. 더덕순에 함유된 사포닌은 혈액순환을 좋게 해 동맥 경화 등의 심혈관 질환 예방에 도움을 줍니다. 혈압 조절과 콜레스테롤을 줄여 혈관 질환인 뇌졸중, 심장병을 예방하는 데 도움이 됩니다. 특히 더덕순에 들어있는 올레아놀릭산은 지방세포의 정구세포들이 성숙한 지방세포로 분화되는 것을 막아 인체 지방세포의 수를 줄일 수 있다는 한림대 식품영양학과 강영희 교수팀의 연구 결과도 있습니다. 더덕순의 네 번째 핵심 효능은 혈당 조절입니다. 천연 인슐린으로 불리는 이눌린 성분이 들어있어 혈당 조절을 도와 당뇨를 예방합니다. 더덕순에는 수분이 82%, 섬유질이 6% 들어있어 장운동에 도움을 줘 변비 예방과 치료에 효능이 있습니다. 다만 너무 많이 먹으면 오히려 가스가 생길 수 있으니 적당량을 섭취하는 것이 중요합니다. 더덕순의 다섯 번째 핵심 효능은 피로 회복입니다. 더덕순에는 비타민 B1, B2, B6, 비타민 C, 칼슘, 섬유질 등이 함유되어 있어 피로를 쫓는 데 제격입니다. 또한 칼슘인 철분 등의 무기질과 단백질, 지방, 탄수화물 등 온갖 영양분이 골고루 들어있어 자양강장 기능에도 효과가 있습니다. 더덕순은 다른 산채와 비교하여 단백질, 탄수화물, 지방 함량이 높습니다. 그래서 산에서 나는 고기라고 불리는 더덕처럼 더덕순도 섬유질이 풍부하고 씹히는 맛이 좋습니다. 실제로 등산을 자주 하시는 60대 초반의 이모 씨는 가을 산행 때마다 더덕순을 채취해 먹는다고 합니다. 더덕순을 먹으면 등산 후 피로가 훨씬 덜하고 다음날 컨디션도 좋다고 하는데요. 이 씨는 더덕순을 생으로 고추장에 찍어 먹기도 하고 데쳐서 나물로 무쳐 먹기도 합니다. 그런데 여기서 정말 놀라운 것은 더덕순이 일반 더덕보다 활용도가 높다는 점입니다. 더덕 뿌리는 껍질을 벗기고 두드리는 등 손질이 복잡한데요. 더덕순은 깨끗이 씻기만 하면 바로 조리할 수 있습니다. 자, 그렇다면 더덕순을 언제 어떻게 먹어야 가장 효과적일까요? 더덕순의 효능을 극대화하려면 섭취 시간과 방법이 매우 중요합니다. 먼저 최적의 섭취 시간입니다. 더덕순은 아침 공복에 먹는 것이 가장 좋습니다. 공복 상태에서 섭취하면 영양소 흡수율이 훨씬 높아집니다. 특히 더덕순의 항산화 성분인 폴리페놀과 플라보노이드는 공복에 섭취했을 때 흡수율이 약 20% 증가한다는 연구 결과가 있습니다. 만약 아침 공복이 어렵다면 식사 30분 전에 섭취하는 것도 좋은 방법입니다.
적정 섭취량은 하루 기준 생 더덕순 50g에서 100g 정도가 적당합니다. 한 번에 너무 많이 먹으면 소화가 잘 안 되고 가스가 찰 수 있으니 주의하세요. 말린 더덕순의 경우 10g에서 20g 정도면 충분합니다. 일주일에 3회에서 5회 정도 꾸준히 섭취하는 것이 효과적입니다. 더덕순을 가장 효과적으로 먹는 첫 번째 방법은 생으로 무쳐 먹는 것입니다. 더덕순의 영양소를 가장 온전히 섭취할 수 있는 방법인데요. 깨끗이 씻은 더덕순을 고추장, 참기름, 다진 마늘, 깨소금과 함께 무치면 됩니다. 생으로 먹으면 더덕순 특유의 쌉싸름한 맛과 아삭한 식감을 그대로 느낄 수 있습니다. 두 번째 방법은 데쳐서 나물로 먹는 것입니다. 끓는 물에 소금을 약간 넣고 더덕순을 30초에서 1분 정도만 살짝 데칩니다. 너무 오래 데치면 영양소가 파괴되니 주의하세요. 데친 더덕순은 찬물에 헹구지 말고 바로 양념에 묻히는 것이 좋습니다. 참기름, 국간장, 다진 마늘, 깨소금으로 간단히 무치면 훌륭한 반찬이 됩니다. 세 번째 방법은 더덕순전입니다. 더덕순에 밀가루와 달걀 옷을 입혀 부치면 고소하고 영양가 높은 전이 됩니다. 특히 아이들이 좋아하는 조리법인데요. 더덕순의 쌉싸름한 맛이 부담스러운 분들에게 추천합니다. 네 번째 방법은 더덕순차입니다. 말린 더덕순 10g을 물 1리터에 넣고 약한 불에서 30분 정도 끓입니다. 너무 진하면 물을 더 넣어 농도를 조절하세요. 더덕순차는 호흡기 건강에 특히 좋아서 기침이나 가래가 있을 때 마시면 효과적입니다. 꿀을 약간 넣어 마시면 더욱 좋습니다. 다섯 번째 방법은 더덕순쌈입니다. 데친 더덕순을 쌈으로 활용하면 됩니다. 쌈장이나 된장에 찍어 먹으면 더덕순의 영양과 맛을 동시에 즐길 수 있습니다. 여섯 번째 방법은 더덕순장아찌입니다. 더덕순을 간장, 식초, 설탕을 섞은 양념장에 절이면 오래 두고 먹을 수 있는 반찬이 됩니다. 일주일 정도 숙성시키면 더욱 맛있습니다. 더덕순을 보관할 때는 영양소 파괴를 막는 것이 중요합니다. 생 더덕순은 젖은 신문지나 키친타월로 감싼 후 비닐봉지에 넣어 냉장 보관하면 4일에서 5일 정도 신선하게 보관할 수 있습니다. 냉장고 온도는 영하 1도에서 영상 5도 정도가 적당합니다. 장기 보관하고 싶다면 데쳐서 말리는 것이 가장 좋습니다. 끓는 물에 1분 정도 데친 후 물기를 꼭 짜서 햇볕에 말리거나 식품 건조기를 사용하면 됩니다. 완전히 말린 더덕순은 밀폐용기에 담아 서늘한 곳에 보관하면 1년 정도 보관이 가능합니다. 신선한 더덕순을 고르는 요령도 알려드리겠습니다. 잎이 선명한 초록색을 띠고 시들지 않은 것을 선택하세요. 줄기가 너무 억세지 않고 부드러운 것이 좋습니다. 더덕순 특유의 향이 진하게 나는 것이 신선한 것입니다. 잎에 반점이나 벌레 먹은 자국이 없는지 확인하세요. 경제성 측면에서도 더덕순은 훌륭한 선택입니다. 더덕 뿌리는 좋은 품질의 것이 100g에 5,000원에서 만원 정도 하는데요. 더덕순은 같은 무게에 3,000원에서 5,000원 정도로 저렴합니다. 게다가 더덕 뿌리는 껍질을 벗기면 실제로 먹을 수 있는 부분이 줄어드는데 더덕순은 거의 버릴 부분이 없습니다. 말린 더덕순은 더욱 경제적입니다. 100g에 만원 정도인데 물에 불리면 부피가 약 5배로 늘어나니까요. 1년 내내 보관하며 먹을 수 있어 가성비가 매우 좋습니다. 실제로 더덕순을 이용한 요리를 전문으로 하는 경기도 양평의 한 음식점에서는 더덕순 정식을 판매하는데요. 더덕순나물, 더덕순전, 더덕순쌈 등으로 구성된 정식이 12,000원입니다. 40대 후반의 음식점 사장님은 더덕순을 직접 산에서 채취하거나 지역 농가와 계약 재배해서 사용한다고 합니다. 손님들 반응이 매우 좋아서 주말에는 예약이 필수라고 하네요. 자, 이제 더덕순과 함께 먹으면 더욱 좋은 식품 궁합에 대해 알아보겠습니다. 첫 번째는 더덕순과 고기의 조합입니다. 더덕순은 칼륨, 철분, 칼슘, 인 등의 무기질이 풍부하게 함유된 알칼리성 식품입니다. 고기류와 함께 섭취하면 고기의 산성 성분이 중화되어 궁합이 매우 좋습니다. 실제로 강원도 횡성군에서는 더덕과 한우를 이용한 요리 레시피북을 발간했는데요.
소고기 더덕말이, 더덕 소고기 비빔면 등 쌉싸름한 더덕과 풍부한 한우의 육즙이 어우러진 특색 있는 요리가 소개되어 있습니다. 더덕순도 같은 방식으로 활용할 수 있습니다. 삼겹살을 구울 때 더덕순을 쌈으로 함께 먹으면 고기의 느끼함을 잡아주고 소화도 도와줍니다. 또한 더덕순이 고기의 콜레스테롤 흡수를 억제해주는 효과도 있습니다. 두 번째는 더덕순과 생선의 조합입니다. 생선은 동물성 식품으로 산성인데 더덕순은 식물성 식품으로 알칼리성입니다. 생선은 더덕순의 떫고 아린 맛을 줄여주고 더덕순은 생선 비린내를 제거해주므로 서로 좋은 궁합입니다. 고등어나 삼치 같은 등푸른 생선을 구울 때 더덕순을 함께 곁들이면 영양의 균형이 잘 맞습니다. 세 번째는 더덕순과 두부의 조합입니다. 두부의 단백질과 더덕순의 비타민, 무기질이 만나면 영양학적으로 완벽한 조합이 됩니다. 더덕순을 데쳐서 두부와 함께 무치면 훌륭한 다이어트 식단이 됩니다. 포만감은 높고 칼로리는 낮아 체중 관리에 도움이 됩니다. 네 번째는 더덕순과 들기름의 조합입니다. 더덕순의 베타카로틴은 지용성 비타민이라 기름과 함께 섭취하면 흡수율이 높아집니다. 들기름에 무치면 흡수율이 약 30% 증가합니다. 들기름의 오메가3 지방산과 더덕순의 항산화 성분이 만나 시너지 효과를 냅니다. 다섯 번째는 더덕순과 마늘의 조합입니다. 마늘의 알리신 성분과 더덕순의 사포닌이 만나면 면역력 강화 효과가 배가 됩니다. 더덕순을 무칠 때 다진 마늘을 넉넉히 넣으면 호흡기 건강에 더욱 좋습니다. 감기 예방 효과도 뛰어납니다. 여섯 번째는 더덕순과 꿀의 조합입니다. 더덕순차를 마실 때 꿀을 첨가하면 목 건강에 특히 좋습니다. 꿀의 살균 효과와 더덕순의 거담 효과가 만나 기관지염이나 인후염에 도움이 됩니다. 다만 꿀은 뜨거운 물에 넣으면 영양소가 파괴되니 차가 미지근해진 후에 넣으세요. 이렇게 더덕순을 다른 식품과 조합하면 영양학적으로나 맛으로나 훨씬 더 좋은 효과를 얻을 수 있습니다. 단순히 더덕순만 먹는 것보다 궁합이 잘 맞는 식품과 함께 섭취하면 건강 효과가 극대화됩니다. 이제 증상별로 더덕순을 어떻게 활용하면 좋은지 알려드리겠습니다. 먼저 만성 기침이나 가래가 있으신 분들은 더덕순차를 매일 아침 한 잔씩 드시면 좋습니다. 말린 더덕순 10g을 물 500ml에 넣고 약한 불에서 30분 정도 달여서 마시세요. 꿀을 첨가하면 효과가 더 좋습니다. 일주일 정도 꾸준히 마시면 기침이 줄어드는 것을 느끼실 수 있습니다. 고혈압이 있으신 분들은 더덕순을 생으로 무쳐서 자주 드시면 도움이 됩니다. 더덕순의 칼륨 성분이 나트륨 배출을 도와 혈압 조절에 효과적입니다. 하루 50g 정도를 반찬으로 드시면 됩니다. 다만 혈압약을 복용 중이시라면 의사와 상담 후 섭취하세요. 고지혈증이나 콜레스테롤 수치가 높으신 분들은 더덕순과 고기를 함께 섭취하세요. 고기를 먹을 때 더덕순을 쌈으로 싸서 먹으면 콜레스테롤 흡수를 억제하는 데 도움이 됩니다. 당뇨가 있으신 분들은 더덕순의 이놀린 성분이 혈당 조절에 도움을 줍니다. 식사 30분 전에 더덕순 나물을 조금 먹으면 식후 혈당 상승을 완화할 수 있습니다. 하루 60g에서 80g 정도가 적당합니다. 소화가 잘 안 되시거나 변비가 있으신 분들은 더덕순을 데쳐서 들기름에 무쳐 드세요. 더덕순의 식이섬유와 들기름이 만나면 장운동이 활발해집니다. 아침 공복에 드시면 효과가 더 좋습니다. 피로가 심하거나 면역력이 떨어진 분들은 더덕순전을 해 드시면 좋습니다. 더덕순의 영양소와 달걀의 단백질이 만나 기력 회복에 도움이 됩니다. 일주일에 3회 정도 드시면 체력이 좋아지는 것을 느끼실 수 있습니다. 이렇게 자신의 증상에 맞춰 더덕순을 활용하면 훨씬 더 효과적으로 건강을 관리할 수 있습니다. 이제 더덕순 섭취 시 주의사항에 대해 말씀드리겠습니다. 아무리 좋은 식품이라도 잘못 먹으면 오히려 해가 될 수 있습니다. 첫 번째로 절대 함께 먹으면 안 되는 음식 조합이 있습니다. 더덕순과 무는 함께 먹지 마세요. 무는 소화 효소가 풍부한데 더덕순의 영양소를 분해시킬 수 있습니다.
특히 더덕순의 사포닌 성분이 파괴될 수 있으니 주의하세요. 더덕순과 녹차도 같이 먹지 않는 것이 좋습니다. 녹차의 탄닌 성분이 더덕순의 철분 흡수를 방해할 수 있습니다. 더덕순을 먹은 후 최소 2시간 정도는 녹차를 마시지 마세요. 더덕순과 우유도 좋지 않은 조합입니다. 우유의 칼슘 성분이 더덕순의 식이섬유와 결합하면 소화가 잘 안 될 수 있습니다. 배가 더부룩하거나 설사를 유발할 수 있으니 피하세요. 두 번째로 질환별 주의사항입니다. 더덕순은 찬 성질을 가지고 있어 평소 몸이 차갑거나 손발이 찬 분들이 많이 섭취하면 복통이나 설사를 유발할 수 있습니다. 이런 분들은 더덕순을 생으로 먹기보다는 데쳐서 따뜻하게 드시는 것이 좋습니다. 또한 하루 섭취량을 30g 정도로 줄이세요. 신장 질환이 있으신 분들은 더덕순의 칼륨 함량이 높아 주의가 필요합니다. 신장 기능이 저하된 경우 칼륨이 체내에 축적되어 문제가 될 수 있으니 의사와 상담 후 섭취하세요. 특정 약물을 복용 중이신 분들도 주의하세요. 혈압약이나 당뇨약을 드시는 분은 더덕순이 약효를 강화시킬 수 있으니 의사와 상의 후 섭취량을 조절하세요. 임신 중이거나 수유 중인 분들은 더덕순 섭취에 신중해야 합니다. 찬 성질 때문에 태아나 산모에게 영향을 줄 수 있으니 전문의와 상담하세요. 세 번째로 잘못된 상식을 바로잡겠습니다. 더덕순을 많이 먹을수록 좋다는 건 잘못된 정보입니다. 아무리 좋은 식품이라도 과도하게 섭취하면 오히려 소화장애나 가스가 찰 수 있습니다. 하루 적정량인 50g에서 100g을 지키세요. 더덕순을 물에 오래 담가두면 쓴맛이 빠진다는 것도 잘못된 정보입니다. 사포닌은 물에 잘 녹아 빠져나오기 때문에 물에 오래 담그면 오히려 영양소가 손실됩니다. 소금물에 10분 이내로만 담갔다가 꺼내세요. 더덕순은 날 것으로만 먹어야 효과가 있다는 것도 사실이 아닙니다. 데쳐도 영양소가 대부분 유지되며 오히려 소화가 더 잘 될 수 있습니다. 이제 더덕순을 실생활에서 어떻게 활용할지 구체적으로 알려드리겠습니다. 먼저 하루 식단 구성입니다. 아침에는 더덕순나물 50g과 현미밥, 된장찌개로 구성하면 좋습니다. 더덕순나물은 들기름에 묻혀서 드세요. 점심에는 더덕순쌈을 준비하세요. 삼겹살이나 제육볶음을 먹을 때 더덕순을 쌈으로 활용하면 영양의 균형이 잘 맞습니다. 저녁에는 더덕순전과 함께 가벼운 식사를 하시면 됩니다. 더덕순전에 막걸리 한 잔을 곁들이면 훌륭한 저녁 식사가 됩니다. 장보기 팁도 알려드리겠습니다. 생 더덕순은 5, 6월, 9, 10월이 제철입니다. 이 시기에 재래시장이나 농산물 직거래 장터에서 구입하면 신선하고 저렴합니다. 바쁜 현대인을 위한 간편 활용법도 있습니다. 주말에 더덕순을 한꺼번에 데쳐서 소분해 냉동 보관하세요. 필요할 때마다 꺼내서 바로 무쳐 먹으면 됩니다. 냉동 보관 시 한 달 정도는 신선하게 먹을 수 있습니다. 더덕순 가루를 만들어 두는 것도 좋은 방법입니다. 말린 더덕순을 믹서에 갈아 가루로 만들어 밀폐 용기에 보관하세요. 요거트나 우유에 타서 마시면 간편하게 영양을 섭취할 수 있습니다. 다만 우유와 함께 먹을 때는 소화에 주의하세요. 여러분, 지금까지 가을 더덕순의 모든 것을 알아보았습니다. 핵심 내용을 3가지로 정리해 드리겠습니다. 첫째, 더덕순은 더덕 뿌리보다 항산화 성분이 훨씬 높아 건강에 매우 유익합니다. 농촌진흥청 연구에서 과학적으로 입증되었습니다. 둘째, 더덕순은 호흡기 건강, 혈관 건강, 혈당 조절, 피로 회복 등 다양한 효능이 있으며 특히 가을철 환절기 건강 관리에 탁월합니다. 셋째, 더덕순은 생으로 무쳐 먹거나 데쳐서 나물로 먹는 것이 가장 효과적이며 자신의 체질과 증상에 맞게 활용하면 건강 효과를 극대화할 수 있습니다. 이제 여러분도 더덕순으로 건강을 지키세요. 작은 실천이 큰 변화를 만듭니다. 오늘부터 식탁에 더덕순을 올려보시는 건 어떨까요?